అది మొత్తం పండిస్తుంది. వాళ్ళు అనుకున్నట్టు చేసి మొత్తం చేసి అదే ఈజీ అప్పుడు మొన్నదాకా కూడా మొన్న వారం 10 రోజులు 20 రోజులు వస్తే అసలు ఆపిస్తుంది అప్పుడు. ఇప్పుడు మేము అట్లా మిగతా మొత్తం నీళ్ళు పోతానే నీళ్ళు మిగతా అంటే సార్ మొత్తం ఇదే ప్రాబ్లం. అది సార్ అడగాలి, కారు ముందే మీరు పెట్టింది ఒక్క నిమిషం పాపన గారు ఎప్పుడైనా మీరు రిజర్వాయర్ నీళ్ళు తీసేదా? ఎప్పుడైనా మీరు రిజర్వాయర్ ఇప్పుడు ఓపెన్ అయినా కానీ మీరు డీ గారు వచ్చినా కానీ ఎప్పుడన్నా మా రిజర్వాయర్ నీళ్ళు తీసిందా? ఇప్పుడు కాదు, గత 6 నెలల కానీ మా కాంగ్రెస్ ప్రభుత్వం వచ్చిన కానీ మీరు ఎప్పుడైనా మీ బాధ్యత రిజర్వాయర్ మీద ఎప్పుడైనా మీరు వచ్చి మీ సంబంధించిన అత్యంత మీద మా రిజర్వాయర్ నీళ్ళు తీసిందా? మీరు కాదు దిగుతుంది అక్కడ మీ బాధ్యత రోజు దూతరాడు